সমাজত যদি মাদক এবং গান বাইদ্য বাজনা ব্যাপক হারে অই যাগই, আল্লায় আজাব হিসাবে তোঁয়ারারে বাঁদর উদ্দো শুয়র বানাই দিবো। আঁরা দেইদ্দে একজনও বাঁদর ন অই, শুয়র ন অই। বুঝা যাদ্দে আঁরার দেহানি গলত, আঁরার দেহানি ভুল, নবীর হোয়ানি নির্ভুল, নবীর জ্ঞান সইত্য, আঁরার জ্ঞান মিথ্যা। না বলে কেনে? বাঁদর বানাইয়ে আঁরা ন দের, শুয়র বানাইয়ে আঁরা ন দের। হাদিসর ব্যাখ্যাত মুহাদ্দিসিনে কেরাম অলে লেহের, বাঁদর বানাইবো মানি, বাঁদরর মেইন গুণ অইয়ে দে নক্কালি। বাঁদরর মেইন গুণ কি? নক্কালি। নক্কালি মানি আরেকজনে যিয়ান গরে ইয়ান গইত্তো চন। অনে যদি উগ্গুয়া বাঁদরর সামনে থিয়াইয়েরে এন গইল্লে, ইবা কেন গরিবো? আদা, আদা। ইতা এন গরে দে না? মানে বাঁদরর হাম অইয়ে দে আরেকজনর গান নকল গরন। আরেকজনর গান নকল গরন, নক্কালি। এই গান বাইদ্য বাজনার মাধ্যমে, মাদকর মাধ্যমে সমাজর প্রত্যেকটা ঘরে ঘরে বাঁদরর অভ্যাসওয়ালা যুব সমাজ তৈরি অইয়ে নে ন অয়? ও যুবক ভাই, অনরে ঠেসারাইদ্দে নয়, ওয়াল্লাহিল আজিম ঠেসারাইদ্দে নয়। অনর সংশোধনল্লা হইদ্দে, অনর এসলাহল্লা হইদ্দে, ভালা অই যাইবোল্লা হইদ্দে। অনে যে মাথার চুল্লিন হাডিলেন, হারে চাইয়েরে হাইট্টন, সেলুনর দোয়ানত, নাইতর দোয়ানত, অমল ঘোষ, স্বপন দাস, বেইমান, কাফের অলে যেভাবে ডিজাইন গরি দিয়ে, নবীর ডিজাইনরে ঠেঙর তলে দি, বেইমান কাফের অলর ডিজাইনে যে মাথার চুল হাডিলান, অনরে হইয়ে দেরি 1500 বছর আগে আল্লার পয়গাম্বরে, ও আমার উম্মত, তৎকালীন সময়ে দেইবা দে, আঁর উম্মত অলর ভিতর বাঁদর দুই প্রকার, উগ্গুয়া লেজওয়ালা বাঁদর, আর উগ্গুয়া লেজ ছাড়া বাঁদর, অনে অইলেন দে লেজ ছাড়া বাঁদর। কিয়া? ওই যাত্তু যিয়ান দেহে ইয়ান গইত্তো চাদ্দে। আচ্ছা, অনে হন চাই, ইসলাম ধর্মত সমস্ত বিধান বেগ্গিন আল্লার পক্ষত্তুন উম্মত অলরে নবী শিক্ষা দিয়ে, শুধু এক্কান জিনিস ন শিখাই গেইয়ই, ইয়ান অইয়ে দে চুল হাডান। না? না, হন এক্কান হোয়া ফরিবো। ওই তো নবীয়ে ন শিখাই, এতাল্লা আঁরাত্তু যেন মনে হেন গরি হাডি। আর যদি নবীয়ে শিখাইয়ে দে অয়, তইলে আঁরা বাঁদর দেই, নবীর জ্ঞান ঠেঙর তলে দি, বেইমানর জ্ঞান আঁই ধারণ গরিবো। হন এক্কান হোয়া ফরিবো। এটা অপশন আর নাই তো। يخسف الله بهم الأرض ويجعل الله منهم القردة والخنازير. আল্লার পয়গাম্বরে ফরমাদ্দে, বাঁদর বানাই দিবো। আরেকজনত্তু যিয়ান দেহে ইয়ান গইত্তো চন। ইয়া, উগ্গুয়া গম ফেন। জোহর মার্কেট, ডাহেদ্দে, ভাই আসেন, 200 টাকা, 200 টাকা, 200 টাকা। ফিরিও ন চার হনিকে। আর উগ্গুয়া ছিরা ইয়া, ইন্দি এদ্দুর ছিরা, ইন্দি এদ্দুর ছিরা, ওডা মার্কেটর ভিতরে যাই, 4000 টিয়া দি ইবা কিনেদ্দে। বিবেক হদ্দুর ফঁচি গিয়ে? ফাডা ফেনর আবিষ্কারক হন? ইবা ডিজাইন হিসাবে কেনে রূপান্তরিত অইয়ে দে? হইতে পারেন নি? বাফে বলে ফোয়া উগ্গুয়াল্লা ফেন আইন্যে বাজারত্তু। এক সাপ্তার ভিতর ফেন ইবা ফাডি ফেলাইয়ে, বলকালা হাই আছাড় হাইয়ে দে। বাফরে যাইয়েরে হঅর ভিতরে হদ্দে আঁর ফেন আর উগ্গুয়া লাইবো। ফেন আর উগ্গুয়া লাইবো, ওডা তল্লাইছে ফেন আনি দে। শনি শনি 8 দিন নুয়া। লুয়ার ফেন দিয়া ফরিবো নি তোরে? নদ্দি মার। হদ্দে ন দিলে আঁই ফাডা ইবা ফিঁদি বাজারত যাইয়ুম দে। যাগই, ইতে গুস্সা গরি ঘরত্তু নেইলিয়েরে ফাডা ইবা দূর বাজারত। কিয়া? বাফে আনি ন দেদ্দে। নিতে যেতে ফাডা ইবা ফিঁদি যার, আর জনে দেখিয়েরে হদ্দে, কিরে ডো? ইতে তো হনোদিন ফাডা ফেন ন ফিঁদে। আজিয়া ফিঁদে কা? হনো এবারত মধ্যে ডিজাইন এইল্লা আইস্যে নি? আঁর গো ফাডি দি, ইতে গম্ম ফাডি দি। ইয়া ফল হজন ইয়া? দুইজন। কিয়ল্লা ফল যুন আসুন, একজনে শুধু আরেকজনরে কিন্তু কুট্টে দিবো। বাজারর মধ্যে বলে ফল উগ্গুয়ায়, একজনে মাথা মতো মাথা মতো মতো, এরে মানে টেনশনর মতো লাগে। মানুষ উগ্গুয়া যাইয়েরে ইতারে হদ্দে, কিরে তুই এন গরি মাথা মতো টেনশন গরদ্দে কেন দে? হদ্দে এদুগ্গুন মানুষ ঘুম যাইবল্লা বালুশ ছড়া বুঝি না। মানুষ ইবা হদ্দে, "ওডা তুই ইতারার ভালা চিন্তা ন গর, তোর চিন্তা তুই গর। কুন এতা ন রাইত্তো থাইবো না, বাজার গরি গরি যার যার গেতে মরি তলে বেগ্গুন যাইবোই, যার যার ঘরত বালুস হাঁদের, তুই ইতার বালুসর কিয়ল্লা চিন্তা গর, তোর চিন্তা তুই গর, বেগ্গুন গেলে তুই কেনগরি থাইবি ইয়ান চিন্তা গর।" ইতে যেত্তে ফাডা ফেন, দুইজন অলা অইয়ে, দুইজন যেত্তে অইয়ে ফাডা ফেন অলা, আরেকজন আইয়ে দে ইতারার ফোঁয়ারে। ইতে হদ্দে, "আমারে বন্ধু দুইজন, ইতারা দুনোজনর ফেন ইবা যদি ইন্দি ফাডা, আঁর গম অইলে ইয়ান সুন্দর লাগে না? যে দেশত মানুষ বেগ্গুন উলঙ্গ, এডে হঅর ফিনতে শরম লাগে। বেগ্গুন উলঙ্গ দে।" তই ইতার গো ফাডি দিয়ে। এবার ইতারারে দেই দে যেতুগ্গুন ফাইট্টে। এতাল্লাই আগে ব্যবসায়ী অলে হঅর আনিয়েরে, অডে এয়ারপোর্টর মইধ্যে চেক গরে দে, এডে উগ্গুয়া গিয়া মারুয়া। কি হয় দে? লুয়ার শিক গলাই দিয়েরে চেক গরে দে। তে এডে যুন হঅর ফাডি যাইতই, উন ইতারা এত্তু চাইয়েরে বাছাই গরিয়েরে গরিব অলরে দি ফেলাইতো, ইয়ার গরিব অলরে দিয়া ন ফরে, শিল্পীপতিল্লা রাই দে দে। ফুল উগ্গুয়া অইয়ে তো, ইয়ে তার চাইরগো ফাঁচগো গরি দিয়েরে লটকাই দিয়ে, হদ্দে এবার ডিজাইন ইবা হাগই, 8000 টিঁয়ার দরে বেচে দে। سبق پھر پڑھ صداقت کا، عدالت کا، امانت کا۔ سبق پھر پڑھ صداقت کا، عدالت کا، امانت کا۔ لیا جائے گا تجھ سے کام دنیا کی امامت کا۔ আঁর দাম মানে আঁই ন বুঝি। আঁই বেইমান অলর তরজে গেছে, ইতারার ডিজাইন ইয়ান লই। يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له. ونشهد أن سيدنا وسندنا ومولانا محمدا عبد الله ورسوله. أرسله بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ومن الناس من يشتري لهو الحديث ليضل عن سبيل الله بغير علم ويتخذها هزوا، أولئك لهم عذاب وقال سيدنا رسول الله صلى الله عليه وسلم: صوتان ملعونان في الدنيا والآخرة، مزمار عند نعمة ورنة عند مصيبة. وقال سيدنا رسول الله صلى الله عليه وسلم: ليشربن ناس من أمتي الخمر يسمونها بغير اسمها، يعزف على رؤوسهم بالمعازف والمغنيات، يخسف الله بهم الأرض ويجعل الله منهم القردة والخنازير. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد، وأنزله المقعد المقرب عندك يوم القيامة. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد، كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ। যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী বাঁশখালী উপজেলাধীন পশ্চিম চাম্বল বাংলা বাজার আল্লামা ইমামে বুখারী রহমতুল্লাহি আলাইহি ফাউন্ডেশন কর্তৃক আয়োজিত 32তম ইসলামী সম্মেলনের সালাতুল মাগরিব তথা মাগরিবর নামাজ আদায় গরি সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীররে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, রাস্তাঘাটে, বাড়ি ঘরে অযথা সময় নষ্ট ন গরি, কোরআন ও সুন্নার নিসবতে, দাওয়াত ও তবলিগর নিসবতে আজিয়ার এই মুবারক মাহফিলত আই উপস্থিত অইবার তৌফিক নসিব গরি গিয়ে, আঁরা প্রত্যেকে আল্লাহর হাছে শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান অইয়ে, সামনে অইবো। বিশেষ গরি আসরর ফর অইতে মগরিব ফইয্যন্ত অত্যন্ত চমৎকার গুরুত্বপূর্ণ বয়ান অনরার সামনে পেশ গরি গিয়ন অত্র এলাকার কৃতি সন্তান হযরত মাওলানা কারি আব্দুর রহিম সাহেব মুদ্দাজিল্লুহুল আলী, গুরুত্বপূর্ণ বয়ান। ইনশাআল্লাহুল আজিজ, এশারর ফরেও আরো বড় বড় দুইজন ওলামায়ে কেরামর বয়ান অইবো। যা বয়ান অইয়্যে, সামনে যা বয়ান অইবো, আল্লাহ আঁরা বেগ্গুনরে সহি হতা বুঝি আমল গরিবার তৌফিক দান গরুক, আল্লাহুম্মা আমিন। আঁই অনরার সামনে খুতবা এবং দরুদ শরীফ পাঠ গরনর ফরে পবিত্র কোরআনে মজিদর সুপ্রসিদ্ধ উগ্গুয়া সূরা, সূরায়ে লোকমানর উগ্গুয়া আয়াত শরীফ বরকতর উদ্দেশ্যে তেলাওয়াত গরিব। পাশাপাশি বিশ্বনবী রহমাতুল্লিল আলামিন, শফিউল মুজনিবিন, আকায়ে নামদার, তাজদারে মদিনা, জিগর গোশায়ে আমেনা, সরওয়ারে কায়নাত, ফখরে মওজুদাত, ইমামুল আম্বিয়াই ওয়াল মুরসালিন, সাইয়্যিদুল আউয়ালিন ওয়াল আখিরিন, খাতামুন নাবিয়্যিন, হযরত মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অতি গুরুত্বপূর্ণ বাণী, মূল্যবান আহাদিসে মুবারাকাত্তুন সংক্ষিপ্ত দুয়া হাদিস শরীফ অনরার সামনে তেলাওয়াত গরিব। যুগে যুগে পৃথিবীত আল্লায় যত মানুষ দুনিয়ার মইধ্যে ফাটাইয়্যে, এই দুনিয়াত ফাটানর ফরে আল্লায় মানুষ অলরে হদিন বিষয়ে সতর্ক গরি গিয়ে, হদিন জিনিসর প্রতি উদ্বুদ্ধ গরি গিয়ে, উৎসাহিত গরি গিয়ে। আর হদিন জিনিসর বেফারে আল্লায় সতর্কবাণী ফোঁছাইয়্যে, খবরদার, ইনর হাঁছেও। কিয়া? মানুষর প্রতি আল্লার বেশি দয়া। ও ভাই, আঁই বইস্যি দে, নিঃশ্বাস ফেলাইদ্দে, নিঃশ্বাস লইদ্দে, প্রতি নিঃশ্বাসে নিঃশ্বাসে আল্লার নিয়ামত নয় নে? চার দোয়ানত বই টেলিভিশন উজু চাই চাই নিয়াস ফেলাইদ্দে, চঅদ্দে চোখ ইবো আল্লার, নিয়াস লঅদ্দে নিয়াসও আল্লার নয় নে? আল্লার নিয়ামতত্তুন, আল্লার অনুগ্রহ এবং দয়াত্তুন এক মুহূর্তল্লাই আঁই খালি নেই। হাজারো নাফরমানি গরনর ফরেও আঁর নাফরমানির লিস্ট ফেরেশতায় যাই আল্লারে এই আতত দিয়ে, আর এই হাতে আল্লায় আঁল্লাই রিজিকর ইন্তেজাম গরে। হনো রাগ ন দেহার। এত বড় উগ্গুয়া দয়াময় আল্লাহ, হন জিনিস্সানে অনরে ধুকা দির? মসজিদত একামত চলের, নামাজ চলের। ও যুবক, হন জিনিস্সানে অনরে ধুকা দির? হান হার, চোখ হার, শরীলর সমস্ত অঙ্গ এক্কান এক্কান গরি বেকুয়াইশ অইলে মত্তর বেগ্গিনত খবর দে নয় নে? এই connection in fit গরি গিয়ে হনে? আল্লাহ হদ্দে, বন্দা, আঁই দলে দলে মানুষ দুনিয়াত ফাটাইয়্যি ঠিক, হদিন বিষয়ে তোঁয়ারারে সতর্ক গরগি, মানা গরগি। কিয়ল্লাই মানা গরগি? তোঁয়াত্তুন বউত জিনিস বুঝত ন আইবো। কিরে, আল্লায় সুদ কা মানা গরি? টিঁয়া দি টিঁয়া হামন হত আসান। আল্লায় মানা কা গরি? বুঝত ন আইবো। গিবত কা মানা গরিল? সময় হাডাইবার ইয়াত্তুন উত্তম মাইধ্যম আর কি অইত ফারে? বই বইয়েরে মসইদর ঘাডত, মসইদর ফুয়ুর ঘাডত, চার দোয়ানত, নিজর ঘরত। কি সুন্দর! মাঝে মাঝে অয়াল দি দিয়েরে একে অপরর গিবত গরন। মানা কিয়ল্লাই গরিল আল্লাহ? বুঝত ন আইবো। ন আইলেও এ হতার একিন এবং বিশ্বাস রাহ, যেই জিনিসত্তুন আল্লায় মানা গরি গিয়ে, অবশ্যই জিনিস ইয়ানত আঁল্লাই ক্ষতি আছে দেই মানা গরি গিয়ে। যে আয়াত অনরার সামনে ফরগি, সূরা লুকমানর আয়াত। এই সূরা ইবার এক্কান শানে নুজুল আছে, অর্থাৎ প্রেক্ষাপট। এই আয়াত ইবার এক্কান প্রেক্ষাপট আছে। প্রেক্ষাপট মানে কি হারনে আল্লায় আয়াত ইবা নাজিল গইজ্জে। ইসলামর শুরুর যুগত আল্লায় যেত্তে নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আনুষ্ঠানিকভাবে নবুয়ত দান গরিগিয়ে 40 বছর 1 দিন বয়সত, তহন আল্লার পক্ষত্তুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উঅর নির্দেশ আইস্যে দে, নবী, অনর হাজ অইয়্যে দে মানুষ অলরে কোরআন শরীফ তেলাওয়াত গরি গরি ফুনঅ। কোরআনর তেলাওয়াতত এমন আসর আছে দে, এমন একশন আছে দে, যেই এলাকাত এক্কান কোরআনর প্রতিষ্ঠান থাইবো, এই ফুরা এলাকার মানুষ বেগ্গুনর রুজি রুজগারত আল্লায় বরকত দান গরিবো। আল্লাহ হদ্দে, নবী, অনর হাজ অইয়্যে দে মানুষ অলরে কোরআন শরীফ তেলাওয়াত গরি গরি ফুনাইবা। আমি আল্লার হাজ অইয়্যে দে বেঈমান কাফের অলরে দলবদ্ধভাবে অনর হাছে আনিয়েরে তারার মুখদি কলমা বাইর গরি দেন। چند خوانی حکمت یونانیاں، چند خوانی حکمت یونانیاں، حکمت قرآنیاں را ہم بخوان۔ অনর হাম অইয়্যে দে কোরআনর তেলাওয়াত গরন। আর বেঈমান কাফের অল, মুশরিক অলর মুখদি কলমা বাইর গরন হার হাম? এবার আল্লায় রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে নির্দেশ দঅনর ফরে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কোরআনর তেলাওয়াত গরি গরি মানুষ অলরে ফুনার। মানুষ দলে দলে মুসলমান অর। কোরআন ফুনি ফুনি মানুষ কি অর? মুসলমান অর। মুসলমান যদি সংখ্যায় বাড়ে, বেঈমান কাফের অলর মাথা হারাপ। মুসলমান যদি সংখ্যাগত দিক দিয়েরে বাড়িলে মুসলমানর লাভ নে ক্ষতি? ইয়ান হই ন ফারদ্দে না? মুসলমান যদি সংখ্যাগতভাবে বাড়িলে মুসলমানর লাভ নাকি ক্ষতি? তো মুসলমান বাড়ক, ইয়ান বেগ্গুনত্তু চা ন ফরিবো? নবীরে মুহাব্বত গরইন্যা বাড়ন্নান মুসলমান অলল্লাই লাভ নাকি ক্ষতি? ক্ষতি। তো নবীরে মুহাব্বত গরইন্যা বাড়ক, ইয়ানও বেগ্গুনত্তু চা ন ফরিবো? তাই ভাগ গরি দে। আঁই নবীর দুশমন ডাক দে। কিরে ভাই? মুসলমান অইয়েরে আবার নবীরে মুহাব্বত ন গরিবো, এইল্লা অইত্তারে নাকি? নবীর মুহাব্বত ন তাইলে ইবার ইমান পরিপূর্ণ অইবো না? কি হয় ন অল? মুসলমান সংখ্যায় বাড়ক, ইয়ান জিন্দেগিত কাফের অলে চাইতো ন। এতাল্লাই মুসলমান যেত্তে দিন দিন বাড়ের, কোরআনর তেলাওয়াত ফুনি ফুনি কাফের অলর মাথা উল অই গিয়ে, নষ্ট অই গিয়ে। কিরে, মুহাম্মদে কি উগ্গা ফরি ফরি ফুনার দে, গত হালিয়া ফুসার লইলাম দে মুসলমান আছিল দে সাতজন, আজিয়া ফুসার লইদ্দে বলে 14 জন। ডবল ডবল কেন বাড়ের? 250 কোটি মুসলমান এক্কু দিন অইয়ে দে ন। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেদিন আইয়েরে সর্বপ্রথম নবুয়ত প্রাপ্তি অইয়েরে প্রথম দাওয়াত দিয়ে, সর্বপ্রথম হুজুরর দাওয়াত কবুল গরি গিয়ে দে আম্মাজান খদিজাতুল কুবরা রাদিয়াল্লাহু আনহা, এরপরে হযরত সিদ্দিক আকবর, আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আন, এরফরে হযরতে আলী কাররামাল্লাহু ওয়াজহাহু, ইন এক এক গরি গরিয়েরে আজিয়া 250 কোটি মুসলমান অইয়েরে দাঁড়াইয়ে দে। একদিনে নয়। মুসলমান সংখ্যায় বাড়ের, কাফের অলর মাথা উল অই যার। কিয়ল্লাই বাড়ের? হয়তো কোরআনর তেলাওয়াত যত বেশি আল্লাহর পয়গাম্বরে গরি গরি মানুষ অলরে ফুনার, মুসলমান তত বেশি বাড়ের। ইতারা অনেক কৌশল গরিয়ে। এক সময় কৌশল গরিয়ে দে হজর মৌসুমত হদে এতদিন তো মুহাম্মদর ধর্ম ইবা আছিল দে মক্কার ভিতরে। এহন যদি হজর সিজনর মইধ্যে বাইরত্তুন হনো মানুষ আইয়েরে মুহাম্মদল্লয় দেহা অইলে, বাইরর দেশর মানুষ ইবা যদি এরে কলমা ফরি ফেলায়, তইলে ইসলাম তো আর মক্কার ভিতরে ন তাহিল, হডে যাইবো? আরেক দেশত তো যাইবো। তই হদুন মানুষ ফিট গরি দিয়ে কাফের অলে, কি মুরে মুরে তিয়া গরাই দিয়ে দে। তোঁয়ারা বাইরর দেশত্তু যে সমস্ত আজি অল আইবো, মেহমান, ইতারারে হইবা দে তিন্নান হতা। 1 নম্বর, ও আঁরার এডে মক্কার মইধ্যে কুরাইশ বংশর মইধ্যে উগ্গুয়া নতুন মানুষ, ইবা অইয়ে দে ফাগল। ইবা হার হতা হদ্দে? আঁরার রসুলর হতা হদ্দে, আঁরার নবী ফাগল না? কিন্তু ইতারা মানুষ অলরে শিখাই দেদ্দে কি, তোঁয়ারা ইবা ফাগল, তোঁয়ারা হবরদার হনিক্কা ইবার হাঁছে ন যাইয়ো, ইবার হাঁছে গেলে বাফদ্দো ফুয়া, ভাইয়দ্দো ভাই ফিতক অই যাগই। ইবা নুয়া উগ্গুয়া ধর্মর দাওয়াত দের। তোঁয়ারা ইবার এডে হনিক্কা ন যাইয়ো, হবরদার। এন হই হই মানুষ হদুন 3000 বছর জ্বলাইয়ে দে জাহান্নামর আগুনত সীসা গরম গরি হানত্তি চোগদি যেদিন ঢালি দিবো, গুজরি গুজরি যেত্তে এডে চিক্কিরাইয়ুম, তহন বুঝত আইবো দে, হায়রে, ইমাম বুখারী ফাউন্ডেশনর মাহফিলত হুজুরে হইল দে, গান বাইদ্য বাজানার বেফারে ধইত্তাম বুলি তো আজিয়া এই আজাবত ন ফইত্তাম। সিদ্ধান্ত অই গিয়ে, এই কুখ্যাত নজর ইবনে হারেস, ইতে মুলকে শামত্তুন গান বাজানার যন্ত্রপাতি ইন মক্কাত মইধ্যে লই আইস্যে। আনি এই যে এক্কান মাহফিল অদ্দে, ইয়ানর পাবলিসিটি ন গরে, মাইকত গরি ন হয়। ইতারাও পাবলিসিটি গরের, তবে ইতারার পাবলিসিটি ভিন্ন। এডে তো অনরা পাবলিসিটি গরি, কিন্তু এডে কি এন হইয়ন নি হনিক্কা? ও আঁরার মাহফিল আজিয়া, অইন্য হনিক্কা হনিক্কা ন যাইয়ো, বেগ্গুন এডে আইস্যো, এন হইয়ে না? কি হইয়ে দে? বেগ্গুনর ফতি দ্বীনি দাওয়াত রইলো, দলে দলে যোগদান গরো, উভয় জাহানর কামিয়াবি হাসিল গরো। মাইকত গরি এদ্দুর হই আগিয়ে। এবার দুনু জাহানর কামিয়াবি হাত্তু লাগের, হাত্তু ন লাগের? সমাজত কি মানুষ শুধু উন্নে? আরো বউত নাই নে? হাত্তুন কামিয়াবি সফলতা দুনিয়াইত লাগের, আখেরাতত লাগের, ইয়ান যারগান তে বুঝি বুঝি আইবো। হারে হনে মারি মারি আনিবো না? বিজিলে কেতা বড় অইবো, যার কেতা তে বইবো। কিন্তু বেঈমান কাফের অলে মক্কাত মইধ্যে গানর অনুষ্ঠান গরি, ইতারা স্লোগান দেদ্দে, পাবলিসিটি গরেদ্দে ভিন্ন। কি হর? হদে এই মক্কার কাফের মুশরিক অল, তোঁয়ারারে মুহাম্মদে যিন ডাহি ডাহি ফুনার, হ্যাঁ? ইন ফুনিলে তো মানা ফরে, আমল গরা ফরে। মানুষ তো আমলর ফেরত, হানার ফাক্কা। বাদ দিবো হইলে নাচিবো দে নে দুম দুম। অমুক ভাই, তমুক ভাই, অমুকের চরিত্র ফুলের মতো পবিত্র, ফুল পবিত্র তোরে হন মুফতিয়ে হইয়ে দে? আমলর ফেরত আঁরা, হানার ফাক্কা। কাফের মুশরিক অলে কি হর? মুহাম্মদে তোঁয়ারারে যিন ফুনার, ইন ফুনিলে তো মানা ফরে, আমলি জিম্মাদারি মাথার উঅরে আই যাগই। ইন ন ফুইন্যো। আঁরা হদিন নতুন গরি তোঁয়ারাল্লাই জিনিস আইন্যি, ইন ফুনি ফুনি মনর চাহিদা মিটাইবা দে, তৃপ্তি মিটাইবা দে, এডে আমল তামল গরা ন ফরে। এন হইয়ার, এন হই যেত্তে গানর আয়োজন শুরু গরি গিয়ে, বহু নতুন মুসলমান অইয়ে দে মাত্র, ইতারা ইসলাম ধর্ম ত্যাগ দি ওই গানর অনুষ্ঠানত গেইয়ই, আর বউত মানুষ দলে দলে যাদ্দে, আল্লাহর পয়গাম্বরর সামনে যাই কলমা ফরি মুসলমান অইবো, মাঝখানে গানর অনুষ্ঠানে ইতারারে ইসলাম ধর্ম গ্রহণ গরনত্তুন বাধা দি ফেলাইয়ে। তহন আল্লায় সূরায়ে লুকমানর এই আয়াত ইবা নাজিল গরের। ومن الناس من يشتري لهو الحديث ليضل عن سبيل الله بغير علم ويتخذها هزوا أولئك لهم عذاب مهين. মানুষ অলর মধ্যে যারা আল্লাহর রাস্তাত্তুন বাধা সৃষ্টি গরিবল্লাই, মানুষ অলরে এবাদতত ব্যাঘাত ঘটাইবল্লাই, যে সমস্ত গান বাদ্য বাজনা, খেলাধুলা ইত্যাদির এমন ভাবে আয়োজন গরিগিয়ে, বাণিজ্য মেলা অইতে ধরি যত প্রকারর আয়োজনত মুসলমান অংশগ্রহণ গরি নামাজত্তুন দূরে সরি যায়, আল্লাহর ইয়াদত্তুন দূরে সরি যায়, কোরআনর তেলাওয়াতত্তুন দূরে সরি যায়, বেগ্গিন লাহওয়াল হাদিসর অন্তর্ভুক্ত, বেগ্গিন হারাম। মানিলে তোঁয়ার লাভ, ন মানিলে তোঁয়ার ক্ষতি, আর কিছু নাই। আলাইকাল বালাগ ওয়া আলাইনাল হিসাব। আল্লাহ হদ্দে, নবী, অনর দায়িত্ব ফোঁছাই দন, হিসাব আঁই লইয়ুম, অনে ফোঁছাই দিবান দে। গান বাদ্য বাজনার মাধ্যমে সর্বপ্রথম এই কোরআনর অগ্রযাত্রারে বাধা প্রদান গরিগিয়ে দে গান বাদ্য বাজনা। এই গান বাদ্য বাজনা দিয়েরে ইসলাম হান গইত্যে। এই গান বাদ্য বাজনা দি কোরআনর রাজ কায়েম গইত্যে। জাতির লাই ধুকাবাজি মস্কারি আর হতদিন গরিবি? যারগা ইতে সুযোগ অই যাগই। যেই জিনিস্যান কোরআনর পক্ষে বাধা প্রদান গরিবল্লাই বেঈমান কাফের অলে সর্বপ্রথম আবিষ্কার গরি গিয়ে, আর আঁই ইসলামর নাম দি দি গান গাই, ইসলামী গান বলে, গান তো গানেই। আর বেগ্গুনত ইসলাম ইয়ান লাগাই দিলে, স্টিকার ইয়ান লাগাই দিলে ইসলাম অই যাইবো নাকি? মদর বোতলর মধ্যে ইসলামী মদ, ইন ইসলামী মদ অইবো নাকি? গাজার বোতলত ইসলামী গাজা, ইন ইসলামী গাজা অইবো নাকি? ইসলামী বেতা অস্তাকা বানালি। আল্লায় কোরআনর আয়াত ইবা নাজিল গরি মানুষ অলরে কিয়ামত পর্যন্ত সতর্ক গরি দিয়ে, খবরদার, এমন হনো জিনিসর আয়োজন ন গরিবা, যেই আয়োজনর মাধ্যমে মানুষ নামাজত্তুন দূরে সরে, কোরআনত্তুন দূরে সরে, এই জাগা ইয়ানত গেলে মানুষত্তুন আল্লাহর হতা তো ফরাই যাগই। বেগ্গিন লাহওয়াল হাদিস, বেগ্গিন হারাম। আল্লাহ হদ্দে, মানুষ অলর ভিতর যারা এই গান বাদ্য বাজনা ইত্যাদি যিনর মাধ্যমে মানুষ আল্লাহত্তুন দূরে সরি যায়, এই ইনর আয়োজনর মাধ্যমে আল্লাহর রাস্তাত্তুন মানুষ দূরে সরায়, আল্লায় তারারে দুনিয়াত লজ্জাজনক শাস্তি দিবো, আখেরাতত শাস্তি দিবো। তাহলে হাদিস শরীফর মধ্যে আছে, قال رسول الله صلى الله عليه وسلم: صوتان ملعونان في الدنيا والآخرة، مزمار عند نعمة ورنة عند مصيبة، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বরে ফরমাদ্দে, দুই প্রকারর কণ্ঠ আওয়াজর উঅর আল্লাহর অভিশাপ। দুনিয়াতও অভিশাপ, আখেরাতও অভিশাপ। হ প্রকারর কণ্ঠ? দুই প্রকার। কি কি? 1 নম্বর, مزمار عند نعمة। খুশির টাইমর মইধ্যে যারা গানর আয়োজন গরে, ওই গানর আওয়াজর উঅর আল্লার অভিশাপ, নবীর অভিশাপ, দুনিয়াত অভিশাপ, আখেরাতর মইধ্যে অভিশাপ। নমিনেশন ফাইয়স, ভালা অইয়ে। জাতির কিছু খেদমত গরি দোয়া লবি, অসুবিধা কি? ইয়ান অইলে তো গানর আয়োজন গরা ফরিবো না। কিরে? আল্লার অভিশাপ লই তুই কি জনগণর খেদমত গরিবি? গাছর গুড়া হাডি দি উঅদ্দি হইল্যা আত বুলাই দর। তোত্তু তো সিজদাত ফরা ফরিবো দে আগদি। ও আল্লাহ, এত বড় এক্কান উপজেলা, এত বড় এক্কান থানা, ইয়ানর ফুরা জিম্মাদারি দিবাল্লাই বুলি আঁরে সিলেক্টেড গরি ফেলাইয়ে। আঁই এতুক্কুন মাইনষর হক কেনে আদায় গরি দিয়ুম? ও আল্লাহ, আঁরে তৌফিক দঅ। এন হাঁদিবি দূরর কথা, অডর গরি টেরাকে টেরাকে গান কেল্লা লাগাই দিলে। হন টাইমত কি গরিবি ইয়ান ন জানর দে ভাই। হাঁদিবি দে না। কেনে দায়িত্ব আদায় গরি গিয়ো? নেতা সহজ লাগের দে নাকি? দূরত, প্রত্যাশী মনোনয়ন, কি হচ্ছে? হযরত উমরর মতো ব্যক্তি, 22.5 লক্ষ বর্গ মাইল পৃথিবীর শাসক উমর কি হদ্দে? আঁর রাষ্ট্রত, আঁর এই অর্ধ পৃথিবীত উগ্গা কুত্তাও যদি উয়াশে মারা যায়, আঁই উমর হালিয়া কিয়ামতর মাঠত আল্লার হাছে আসামি অই যাইয়ুম। আঁরে দঅ, আঁর দঅ, আঁর নান কিয়ে ন ফারিবো? তুই কেনে জানস তোর নান কিয়ে ন ফারিবো? ই কত বড় দায়িত্ব। আল্লার পয়গাম্বরে বয়ান ফরমার, صوتان ملعونان في الدنيا والآخرة، مزمار عند نعمة ورنة عند مصيبة। দুই প্রকারর কণ্ঠ আওয়াজর উঅর আল্লার অভিশাপ, দুনিয়াতে অভিশপ্ত আওয়াজ, আখেরাতে অভিশপ্ত। 1 নম্বর, مزمار عند نعمة, যারা খুশির টাইমত গানর আয়োজন গরে, ورنة عند مصيبة, যারা দুঃখর টাইমত শরীয়তর সীমা লঙ্ঘন গরি হান্নাহাটি গরে। বাপ মারা গেইয়ে দুঃখ, হাঁদানি ন আইবো দে নয়। তোঁয়ার দিল ইয়ান ফাত্তর না, হাঁদানি ন আইবো কি? মা মারা গেইয়ে হাঁদানি ন আইবো কি? ফুয়া মারা গেইয়ে হাঁদানি ন আইবো কি? উস্তাদ মারা গেইয়ে হাঁদানি ন আইবো কি? আইবো। রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সন্তান, ছেলে সন্তান, উগ্গা বড় অইতে ন দে আল্লায়। বেগ্গুন ছোড অবস্থার মইধ্যে লই গিয়ই। প্রতিটা সন্তান এন্তেকাল অনর ফরে আল্লার পয়গাম্বরর চোগদি ফানি বাইর অইয়ে। আওয়াজ ন অইতে কিন্তু ফানি বাইর অইয়ে। হাঁদানির উগ্গা সীমা আছে শরীয়তে। মুসিবতর টাইমত কিভাবে হাঁদিবো, ইয়ানো শরীয়তে হইয়ে। বউত মানুষ আছে দে ফুয়া মারা গেইয়ে, এবার হাঁদের দে হইলে, সিনা ফাড়ি ফেলার, সাড়িয়া বুতাম মারি গেইয়ে দে বুতাম ছিঁড়ি ফেলে হিক্কে। হল্লা বাড়ি মারি গেইয়ে দে সুয়ারি গাছত। আত মারের দে টইনর গুলাত। আরো অভিযোগ গরের দে ডাহি ডাহি, ডাক মারি মারি। ও আল্লাহ, তোত্তু এনগরি জান ফরানে খুইজ্জে দে নে। আঁর ফুয়া লই গেলি গই দে, ইতো সাত্তো আছে দে উগ্গা লই যাই ন ফারস, আঁর উগ্গা ইবা কেনে লই গেলি গই। সন্তান মারা গেইয়ে, হাঁদানি আইবো, হাঁদানির সীমা আছে। মা মারা গেইয়ে, হাঁদানি আইবো, ইবার উগ্গা সীমা আছে, হদ্দুর হাঁদিবো। সীমা যদি লঙ্ঘন অয়, এই সীমা লঙ্ঘনওয়ালা হাঁদানির আওয়াজ ইবার উঅর আল্লার অভিশাপ, দুনিয়াতে অভিশাপ, আখেরাতে অভিশাপ। আরেক হাদিসর মইধ্যে আছে, ভূমিকম্প কিয়ল্লা অয় জমিনত? এই দুই এক দিন আগে ভূমিকম্প অইয়ে হইতারা না? গত হালিয়া। এডে দূর খবর ন। ঢাহা তাহা হাঁফাই লইয়ে। কিয়ল্লা অইয়ে দে? কি হারনে ভূমিকম্প অয় দে? আঁরা যেন এক্কা গরি গা মুচড়ি, ইন আল্লাহ জমিনরে এক্কা গরি গা মুচড়াই দিয়ে দে। সতর্ক গরের দে আল্লাহ। কিয়া? আল্লাহর পয়গাম্বরে বয়ান ফরমার, উম্মত, যেত্তে বিভিন্ন হাদিসত কিয়ামতর ভবিষ্যৎবাণী, রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কিয়ামতর আগে সংঘটিত অইবো দে এরকম কিছু ভবিষ্যৎবাণী গরিয়েরে, এইভাবে ভূমিকম্পর হতা হাদিস শরীফর মধ্যে আল্লাহর পয়গাম্বরে হইয়ে। এক হাদিসর মধ্যে আছে দে, তোঁয়ারার সমাজত যেত্তে 15ওয়ান জিনিস দেইবা, ওয়ান, 15ওয়ান, তইলে অপেক্ষা গরো, ঘূর্ণিঝড়, ভূমিকম্প, মানুষর আকৃতি পরিবর্তন অই যাইবোই, জমিন উল্ডি দিবোই, বিল্ডিং এক্কানর গাত এক্কান ফরিবো, জাগায় জাগায় আগুন ধরি ধ্বংস অই যাইবোই। হঁত্তে যদি উম্মত, সমাজত, রাষ্ট্রত, দেশত এই 15ওয়ান অভ্যাস ইন যদি দেহ দে। قال رسول الله صلى الله عليه وسلم: إذا اتخذ الفيء دولا والأمانة مغنما والزكاة مغرما وتعلم لغير الدين وأطاع الرجل امرأته وعق أمه وأدنى صديقه وأقصى أباه وظهرت الأصوات في المساجد وساد القبيلة فاسقهم وكان زعيم القوم أرذلهم وأكرم الرجل مخافة شره وشربت الخمور ولعن آخر هذه الأمة أولها فارتقبوا عند ذلك ريحا حمراء وزلزلة وقذفا ومسخا وآيات تتابع كنظام قطع سلكه فتتابع. আল্লাহর পয়গম্বরে হদ্দে, যেত্তে দেইবা সরকারি আমলা অলে জনগণর সম্পদ ইনরে নিজর মনে গরিয়েরে বেগ্গুনে যার যার ফদে তে তে দেশত্তুন বিদেশত পাচার গরি গরি জনগণর সম্পদ আত্মসাৎ গরের, আমানতরে মালে গনিমত মনে গরি যেত্তে ভক্ষণ গরিবো, জাকাত দিতো হইলে ইতে ধারে হাঁছে ন থাইবো, জাকাতরে জরিফানা মনে গরিবো, দ্বীনি শিক্ষা সমাজর মইধ্যে মানুষর লাই বুঝ অই যাইবোই, ইস্কুল ভর্তি ছাত্র থাইবো, কিন্তু মাদ্রাসাত ছাত্র দিতো হইলে মানুষ ফিছে যাইবোই। মানুষ নিজর ইস্তিরির এমন আনুগত্য গরিবো, মার নাফরমানি গরিবো, বন্ধুরে হাঁছে টানিবো, বাফরে দূরে ঠেলি দিবো, মসজিদত বড় আওয়াজর হতা বাড়ি যাইবোই। যেত্তে দেইবা দে সমাজত নেতৃত্ব দিবল্লাই দাঁড়া গরাইবো দে হারে, وساد القبيلة فاسقهم, যিবা সবচেয়ে বড় ফাসেক, ইবা সবচেয়ে বড় নেতায় পরিণত অইবো। وأكرم الرجل مخافة شره, মানুষ একজন আরেকজনরে সম্মান গরিবো দে, সম্মানী দে নয়, ইতারে যদি আঁই সালামে কালামে ঠিক ন রাইলে, ইতে মামলাত ঢুকাই দিবো দে। وشربت الخمور, যেত্তে দেইবা দে মাদক ব্যাপক হারে বাড়ি যাইবো। وظهرت القينات والمعازف, গান বাদ্য বাজনার যন্ত্রপাতি সমাজর প্রতিটা সেক্টরত, প্রতি ডিপার্টমেন্টত, প্রতি ঘরে ঘরে গান বাদ্য বাজনার যন্ত্রপাতি ওপেন অই যাইবো। আল্লাহর পয়গম্বরে ডাক মারের, ولعن آخر هذه الأمة أولها। এই যুগর মানুষ উন যেত্তে আগর যুগর মানুষ উনরে দোষারোপ গরিবো, অভিশাপ দিবো। ও মানুষ আছিল নে, উগ্গুয়া আইডি চলাইল নে, উগ্গুয়া ইমো আছিল নে, উগ্গুয়া হোয়াটসঅ্যাপ আছিল নে, ইন বলে কি, বেইল চাই চাই বলে ঘড়ির টাইম চাইয়ে দে, সূর্য চাই চাই বলে নোয়াজ ফরিয়ে দে। ইন হুদু মানুষ নে? ولعن آخر هذه الأمة أولها। এই যুগর মানুষ এই যুগর মানুষরে যেত্তে নাকি হেয় প্রতিপন্ন গরিবো, পয়গম্বরে ডাক মারে, فارتقبوا, অপেক্ষা গরো, فارتقبوا, অপেক্ষা গরো, عند ذلك, তৎকালীন সময়ে, ريحا حمراء, আমি আল্লায় ঘূর্ণিঝড়র মাধ্যমে, وزلزلة, ভূমিকম্পর মাধ্যমে সমগ্র পৃথিবীর মানুষ বেগ্গুনরে সতর্ক গরি। ইন দেহা ন যার। ইন তফসিল গইল্লে আলাদা উগ্গুয়া বিষয়, তাইলে এক্কে ন যাই। আসলে তই শব্দ ভালা অইয়ে দে, وظهرت القينات والمعازف, গান বাদ্য বাজনার যন্ত্রপাতি যেত্তে সমাজত বিস্তার লাভ গরে। আরেক হাদিসর মইধ্যে ভূমিকম্প কিয়ল্লা অয়, আল্লাহর পয়গম্বরে বয়ান ফরমান। قال رسول الله صلى الله عليه وسلم: ليشربن ناس من أمتي الخمر يسمونها بغير اسمها، يعزف على رؤوسهم بالمعازف والمغنيات، يخسف الله بهم الأرض ويجعل الله منهم القردة والخنازير. ভূমিকম্প কিয়ল্লা অয়? আল্লাহর পয়গম্বরে বয়ান ফরমার, যেত্তে সমাজর মইধ্যে দুইয়ান অপরাধ বিস্তার লাভ গরিবো। ব্যাপক হারে বাড়ি যাইবো সমাজ। ঠার ন ফাইবো মাইনষে। হদ্দে আল্লায় তহন দুই প্রকারর শাস্তি দিবো। এক নম্বর, যেতে মাদক, মদ, নাম পরিবর্তন গরি গরি, বোতলত লেহা তাইবো দে টাইগার, ভিতরে মদ। বোতলত লেহা তাইবো দে স্পিরিট, ভিতরে মদ। নাম পরিবর্তন গরি গরি যেতে আঁর উম্মতে মাদক সেবন গরিবো। এক। দুই নম্বর, গান বাদ্য বাজনা যেতে নাকি সমাজর মইধ্যে বিস্তার লাভ গরিবো। তহন আল্লায় দুইয়ান শাস্তি দিবো। এক নম্বর, يخسف الله بهم الأرض, জমিনরে এক্কা গরি ধসি দিবো। ধসি দিবো মানে জমিন লারা দিবো। ইবারে ভূমিকম্প হঅ দে। ঢাহা দিয়ে দে আল্লাহ, ইবাত্তু শক্তি ঢাহা দিবল্লাই আছে। এডে দিবল্লাই নাই। হমি গিয়ে নি শক্তি? এক দেশর ভিতরে নয় নে? দিয়ে দে ইতারারে আগে সতর্ক গরি ফেলাইয়ে, ন দে দে ইতারারে তওবার সুযোগ দিয়ে। বইস্যন দে দূরত এই মাটিয়ানর মইধ্যে এমন ভাবে তাহাতাস সারা ফইয্যন্ত, সাত তবকা জমিন ফইয্যন্ত উল্টাই দিলে কেন? এ দূরত উল্টাই দিলে। আল্লার ডর ইবা এভাবে তা ফরিবো। يخسف الله بهم الأرض। যেতে দুইয়ান অফরাধ সমাজর মইধ্যে বিস্তার লাভ গরিবো। এক নম্বর, মানুষর হাতে হাতে, বিশেষ গরি ফতিটা যুবক ভাইঅলর হাতে হাতে যেতে মাদক যাইবোই। দুই নম্বর, যেতে গান বাইদ্য বাজনা ওপেন অই যাইবোই, ইয়ানরে গুনাহ উদ্দা মনে ন গরিবো। আল্লায় এক নম্বরত শাস্তি দিবো দে يخسف الله بهم الأرض। জমিনত ভূমিকম্প দিয়েরে ধসাই দিবো। দুই নম্বর, ويجعل الله منهم القردة والخنازير। এই যুগর মানুষ উনরে বাঁদর উদ্দা শুয়োর বানাই দিবো। কি বানাই দিবো দে? তো হঅ দে হুজুর হঅ, এডে এত মাদক চলের, এত গান বাজনা চলের, আজ ফইয্যন্ত উগ্গা মানুষ বাঁদর অইয়ে দে ন দেইলাম, উগ্গা মানুষ শুয়োর অইয়ে দে ন দেইলাম। কিন্তু রসুলে হঅদ্দে 1500 বছর আগে ভবিষ্যৎবাণী গরি গেইয়ে দে, হামাহাই আল্লায় এই যুগর মানুষ উনরে বাঁদর উদ্দা শুয়োর বানাই দিবো। কিন্তু আঁরা দেহাই হঅদ্দে উগ্গা ন দের, কিন্তু রসুলে হঅদ্দে বানাই দিবো। বন্দুকর গুলি মিস অইত্তারে, আঁরার নবীর হতা মিস অইবো না রে? তো রসুলে বানাই দিবো হইয়ে দে, বানাইয়ে না? বানাইয়ে না? বানাইয়ে। আঁই ন দেইদ্দে। হইল্লা বানাইয়ে দে? হদ্দে বাঁদর অইয়ে দে দুই প্রকার। হদুন অইয়ে দে লেজওয়ালা বাঁদর, আর হদুন অইয়ে দে লেজ ছাড়া বাঁদর। হদুন লেজওয়ালা বাঁদর আর হদুন অইয়ে দে লেজ ছাড়া বাঁদর। শুয়োরও দুই প্রকার, হদুন অইয়ে দে লেজওয়ালা শুয়োর আর হদুন লেজ ছাড়া শুয়োর। 1500 বছর আগে আল্লার পয়গম্বরে ভবিষ্যৎবাণী গরের, يجعل الله منهم القردة والخنازير। ও আমার উম্মত, সমাজত যদি মাদক এবং গান বাইদ্য বাজনা ব্যাপক হারে অই যাগই, আল্লায় আজাব হিসাবে তোঁয়ারারে বাঁদর উদ্দা শুয়োর বানাই দিবো। আঁরা দেইদ্দে একজনও বাঁদর ন অয়, শুয়োর ন অয়। বুঝা যাদ্দে আঁরার দেহানি গলত, আঁরার দেহানি ভুল, নবীর হোয়ানি নির্ভুল, নবীর জ্ঞান সইত্য, আঁরার জ্ঞান মিথ্যা। না বলে কেনে? বাঁদর বানাইয়ে আঁরা ন দের, শুয়োর বানাইয়ে আঁরা ন দের। হাদিসর ব্যাখ্যাত মুহাদ্দিসিনে কেরাম অলে লেহের, বাঁদর বানাইবো মানি, বাঁদরর মেইন গুণ অইয়ে দে নক্কালি। বাঁদরর মেইন গুণ কি? নক্কালি। নক্কালি মানি আরেকজনে যিয়ান গরে ইয়ান গইত্তো চন। অনে যদি উগ্গা বাঁদরর সামনে থিয়াইয়েরে এন গইল্লে, ইবা কেন গরিবো? অত, অত। ইতা এন গরে দে না? মানে বাঁদরর হাম অইয়ে দে আরেকজনর গান নকল গরন। আরেকজনর গান নকল গরন, নক্কালি। এই গান বাইদ্য বাজনার মাধ্যমে, মাদকর মাধ্যমে সমাজর প্রত্যেকটা ঘরে ঘরে বাঁদরর অভ্যাসওয়ালা যুব সমাজ তৈরি অইয়ে নে ন অয়? ও যুবক ভাই, অনরে ঠেসারাইদ্দে নয়, ওয়াল্লাহিল আজিম ঠেসারাইদ্দে নয়। অনর সংশোধনল্লা হইদ্দে, অনর এসলাহল্লা হইদ্দে, ভালা অই যাইবল্লা হইদ্দে। অনে যে মাথার চুল্লিন হাডিলেন, হারে চাইয়েরে হাইট্টন, সেলুনর দোয়ানত, নাইতর দোয়ানত, অমল ঘোষ, স্বপন দাস, বেইমান, কাফের অলে যেভাবে ডিজাইন গরি দিয়ে, নবীর ডিজাইনরে ঠেঙর তলে দি, বেইমান কাফের অলর ডিজাইনে যে মাথার চুল হাডিলান, অনরে হইয়ে দেরি 1500 বছর আগে আল্লার পয়গাম্বরে, ও আমার উম্মত, তৎকালীন সময়ে দেইবা দে, আঁর উম্মত অলর ভিতর বাঁদর দুই প্রকার, উগ্গা লেজঅলা বাঁদর, আর উগ্গা লেজ ছাড়া বাঁদর, অনে অইলেন দে লেজ ছাড়া বাঁদর। কিয়া? ওই যাত্তু যিয়ান দেহে ইয়ান গইত্তো চাদ্দে। আচ্ছা, অনে হন চাই, ইসলাম ধর্মত সমস্ত বিধান বেগ্গিন আল্লার পক্ষত্তুন উম্মত অলরে নবী শিক্ষা দিয়ে, শুধু এক্কান জিনিস ন শিখাই গেইয়্যে, ইয়ান অইলদে চুল হাডান। না? না, হন এক্কান হওয়া ফরিবো। ওই তো নবীয়ে ন শিখাই, এতাল্লা আঁরাত্তু যেন মনে হেন গরি হাডি। আর যদি নবীয়ে শিখাইয়ে দে অয়, তইলে আঁরা বাঁদর দেই, নবীর গান ঠেঙর তলে দি, বেইমানর গান আঁই ধারণ গরিবো। হন এক্কান হওয়া ফরিবো। এটা অপশন আর নাই তো। يخسف الله بهم الأرض ويجعل الله منهم القردة والخنازير. আল্লার পয়গাম্বরে ফরমাদ্দে, বাঁদর বানাই দিবো। আর একজনত্তু যিয়ান দেহে ইয়ান গইত্তো চঅ। ইয়া, উগ্গা গম ফেন। জোহর মার্কেট, ডাহেদ্দে। ভাই আসেন, 200 টাকা, 200 টাকা, 200 টাকা। ফিরিও ন চার হনিক্কা। আর উগ্গা ছিরা ইয়া ইন্দি, এদ্দুর ছিরা, ইন্দি এদ্দুর ছিরা। ওডা মার্কেটর ভিতরে যাই 4000 টিয়া দি কিনেদ্দে। বিবেক হদ্দুর ফঁচি গিয়ে। ফাডা ফেনর আবিষ্কারক হন? ইবা ডিজাইন হিসাবে কেনে রূপান্তরিত অইয়ে দে? হইতারান নি? বাফে বলে ফোয়া উগ্গাল্লা ফেন আইন্যে বাজারত্তু। এক সাপ্তার ভিতর ফেন ইবা ফাডি ফেলাইয়ে। বলকালা হাই আছাড় হাইয়ে দে। বাফরে যাইয়েরে হঅর ভিতরে হদ্দে, আঁর ফেন আর উগ্গা লাইবো। ফেন আর উগ্গা লাইবো, ওডা তল্লা আইছে ফেন আনি দে। শনি শনি 8 দিন নুয়া। লুয়ার ফেন দিয়া ফরিবো নি তোরে? নদ্দি মার। হদ্দে ন দিলে আঁই ফাডা ইবা ফিঁদি বাজারত যাইয়ুম দে। যাগই। ইতে গুস্সা গরি ঘরত্তু নেলিয়েরে ফাডা ইবা দূর লই বাজারত। কিয়া? বাফে আনি ন দেদ্দে। নিতে যেত্তে ফাডা ইবা ফিঁদি যার, আর জনে দেখিয়েরে হদ্দে, কিরে ওডো? ইতে তো হনোদিন ফাডা ফেন ন ফিঁদে। আজিয়া ফিঁদে কা? হনো এবারত মধ্যে ডিজাইন এইল্লা আইস্যে নি? আঁর গো ফাডি দি, ইতে গম্ম ফাডি দি। ইয়া ফল হজন অইয়ে? দুইজন। কিয়ল্লা ফল যুন আছুন, একজনে শুধু আরেকজনর কিন্তু কুট্টে দিবো। বাজারর মধ্যে বলে ফল উগ্গুয়ায়, একজনে মাথা মুতাই, মাথা মুতাই, এরে মানে টেনশনর মতো লাগে। মানুষ উগ্গুয়া যাইয়েরে ইতারে হদ্দে, কিরে ওডা, তুই এনগরি মাথা মুতার, টেনশন গরদ্দে কেন দে? হদ্দে, এদুগ্গুন মানুষ ঘুম যাইবল্লা ভালা সড়ক বুঝি না। মানুষ ইবা হদ্দে, ওডা তুই ইতারার ভালা চিন্তা ন গর, তোর চিন্তা তুই গর। কুন এতা নুয়া রাইত্তুয়ান থাইবো না? বাজার গরি গরি যার যার গেতে মরি তলে বেগ্গুন যাইবোই, যার যার ঘরত বালুশ হাঁদের, তুই ইতার বালুশর কিয়ল্লা চিন্তা গর, তোর চিন্তা তুই গর। বেগ্গুন গেলে তুই কেনগরি থাইবি ইয়ান চিন্তা গর। ইতে যেত্তে ফাডা ফেন, দুইজন অলা অইয়ে, দুইজন যেত্তে অইয়ে ফাডা ফেন অলা, আরেকজন আইয়ে দে ইতারার ফোয়ারে। ইতে হদ্দে, আমারে বন্ধু দুইজন, ইতারা দুনোজনর ফেন ইবা যদি ইন্দি ফাডা, আঁর গো গম অইলে ইয়ান সুন্দর লাগে না? যে দেশত মানুষ বেগ্গুন উলঙ্গ, এডে হঅর ফিনতে শরম লাগে। বেগ্গুন উলঙ্গ দে। তই ইতার গো ফাডি দিয়ে। এবার ইতারারে দেই দে যেদুগ্গুনে ফাইট্টে। এতাল্লা আগে ব্যবসায়ী অলে হঅর আনিয়েরে, ওডে এয়ারপোর্টর মধ্যে চেক গরে দে, এডে উগ্গুয়া গিয়া মারুয়া। কি হয় দে? লুয়ার শিক গলাই দিয়েরে চেক গরে দে। তই এডে যুন হঅর ফাডি যাইতই, উন ইতারা এত্তু চাইয়েরে বাছাই গরিয়েরে গরিব অলরে দি ফেলাই দিয়ে, আর গরিব অলরে দিয়া ন ফরে, শিল্পপতিল্লা রাই দে। ফুল উগ্গুয়া অইয়ে তো, ইয়ে তার চাইরগুয়া ফাঁচগুয়া গরি দিয়েরে লটকাই দিয়ে, হদ্দে এবার ডিজাইন ইবা হাগই, 8000 টিয়ার দরে বেচে। سبق پھر پڑھ صداقت کا، عدالت کا، امانت کا۔ سبق پھر پڑھ صداقت کا، عدالت کا، امانت کا۔ لیا جائے گا تجھ سے کام دنیا کی امامت کا۔ আঁর ধাম্মান আঁই ন বুঝি। আঁই বেইমান অলর তরজে এগে যাইতে রাজি জানি আনলো। আঁর ধাম কি? ইয়া, ইমামে বুখারী ফাউন্ডেশন, ইমাম বুখারীর গাইরত কি রকম আছিল? সফর গরের স্টিমারত গরি। ইমাম বুখারীর ঢাকত এগ্গুয়া ভদ্র টাইপর মানুষ বইস্যে। ইমাম বুখারী ইবা হন? আমিরুল মুমিনিন ফিল হাদিস, আসমানর নিচে জমিনর উঅরে আল্লাহর কোরআনর ফরে সবচেয়ে বিশুদ্ধ কিতাব সহিহুল বুখারী, আল জামিউস সহিহ, আল মুসনাদ, আল মুখতাসার মিন উমুরি রাসূলিল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ওয়া সুনানিহি ওয়া আইয়ামিহি, অর্থাৎ বুখারী শরীফ, যিবা লেইক্কে দে আবু আব্দুল্লাহ ইসমাঈল ইবনে ইব্রাহিম ইবনুল মুগীরা ইবনুল বারদিসবা আল জুফি, এই ইমাম বুখারী রহমতুল্লাহি আলাইহি, ইবার গাইরত কি রকম? স্টিমারত বইস্যে দে ডাহাতি মানুষ উগ্গুয়া ইমাম বুখারীল্লা বেইল মারের। কি হঅর? হুজুর, হডে যাইবেন? না, এক্কা বেড়াইতে যাইদ্দে। তো অনর এডে বেকত কি? হদ্দে কিছু নয়। বুল্লে, হদ্দে এডে এনে উগ্গুয়া থইলা নি, ইবার মইধ্যে 6000 গুয়া দেরহাম আছে। ইমাম বুখারী তারে বেগিন হই ফেলাইয়ে। আল্লাহওয়ালা মানুষ সাদাসিধা অয়। এত ফেঁচ-ফুঁচ ন জানে। তইলে কি রকম ইয়ানো দেইক্যে, এডে হত টিঁয়া আছে ইয়ানো দেইক্যে। হতন বাদে দূরে দিতে চাইতে গুজরা শুরু। হদ্দে আঁর উগ্গুয়া তইলা আঁজি গিয়ই, এডে 6000 গুয়া দেরহাম আছে, তইলার রং অইয়্যে দে সবুজ। তোঁয়ারা হনিক্যা লইলে আঁরে দি ফেলো, উন আঁর বেশি দরহারি টিঁয়া, মঅতল্লা রাইক্যি দে, ইতে হাঁদা শুরু। অনর তো কি? ধুকাবাজ দে। এডে মানুষজন যারা আছিল, ইতারা হদ্দে, উডা, জিনিস সঁয়ালাই ন লইবি না, ও সঁয়ালাই লই দে। হনিক্যা হয়তো বড় গরি আত দি লই ফেলাই দিবো দে। হয়তো বেগ্গুনরে চেক গরো। বেগ্গুনরে চেক গরি। হনকিয়া ফাতা ফাতা গরি কি। হনকিয়ার হাছে ওই দেরহামর তইলা ইবা ফা ন যায়। খুদ ইমাম বুখারীর ব্যাগ চেক গরি গিয়ে ফা ন। ইতে লজ্জিত অই। ইমামে বুখারী রহমতুল্লাহি আলাইহি স্টিমারত্তু লামিয়েরে যাইবার সতি ইতে আইয়েরে হদ্দে, হুজুর, টিঁয়ার তইলা ইবা হডে? ইবা সাগরত ফেলাই দি। সাগরত ফেলাই দি। কিয়া? তুই যে ধুকাবাজ, গদ্দার, মুনাফেক, আঁর সরলতার সুযোগ লই, আঁর ব্যাগরে তর ব্যাগ হইয়েরে, আঁরে চুর বানাইতো চাইয়স। আঁই তো রসুলর হাদিসর খেদমত গরির, একদিন না একদিন আঁর জীবনীর মইধ্যে লেহা ইয়ান উডি যাইবো দে, ইমাম বুখারীরে এক জাগাত চুরির অভিযোগ দিয়া গেইয়্যে, আঁর হাদিস মাইনষে ন ফুনিবো। এতল্লা আঁর ইজ্জত রক্ষার্থে 6000 দেরহাম সাগরত ফেলাই দিয়ি দে, যাতে গরি আঁর উঅর হনো প্রকারর দাব্বার নাই। আর আঁই দেশর সম্পদ কুটি কুটি টিঁয়া বিদেশত পাচার গরি। একজন মন্ত্রীর পিএস বালুসর নিচে 400 কুটি টিঁয়া, 400 কুটি টিঁয়া। এত বড় বড় দুর্নীতিবাজ, বড় বড় ডাহাইতুনরে এই বাংলাদেশর মুসলমান অলে হামিশা আগো, এহনো, সামনো সেলুট ছাড়া হনোদিন প্রতিবাদ জানাইতে পাইত্তো না। গুরি গারি অদ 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 চাই। পরিবর্তন শুধু মলই গইত্তো চায় দে, নিজে পরিবর্তন। ও মলই, তুই তো যে দ্বন্দ্ব, দ্বন্দ্ব মলইর কেন দেখিস না তুই? আল্লাহর পয়গম্বর বয়ান ফরমার, يخسف الله بهم الأرض ويجعل الله منهم القردة والخنازير। যেত্তে সমাজত এই দুইয়ান অপরাধ বাড়ি যাইবো, এক্কান অইয়্যে দে মাদক, আর এক্কান অইয়্যে দে গান বাদ্য বাজনা। রসুলে হদ্দে, এই যুগর মানুষরে আঁই বাঁদুর বানাই দিয়ুম। বাঁদুর বানাইবো মানি, এই যুগর মানুষ উনে বাঁদুরর মতো, যাত্তু যিয়ান দেহে ইয়ান গইত্তো চাইবো, যাত্তু যিয়ান দেহে ইয়ান এভাবে সাইজতো চাইবো, হদুন অইয়্যে দে লেজ-ছাড়া বাঁদুর অই যাইবো। তইলে রসুলে হইয়্যে দে হতা ইয়ান সহি। বাঁদুর অইয়্যি আঁরা, তবে দেহা ন যার দে লেজ-ছাড়া দে। আরেক্কান অইয়্যে দে শুয়োর বানাই দিবো হইয়্যে। শুয়োরর মেইন বদঅভ্যাস অইয়্যে দে বলে আদমুল হায়া, লজ্জাহীনতা, শরম ন থাহন। এই যারা গান বাইদ্য বাজনা গরে, মাদক সেবন গরে, উনত্তু শরম আছে না? হ্যাঁ? এনে হাইয়েরে, সম্মুখ উল্ডাই, রাস্তার হান্ডার মইধ্যে ফরি থাইক্কে। শুয়োর হডে তো হই ন ফারে। ঘরত যাইয়েরে বউরে ডাহেদ্দে মা, মারে ডাহেদ্দে ম্যাডাম। হায়া, শরম আছে দে না? তো রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে 1500 বছর আগে ভবিষ্যৎবাণী গরি গিয়ে দে। আঁই রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হদ্দে, আঁর উম্মত যেত্তে দুইয়ান অফরাধর লাই ব্যাপক হারে জড়িত অই যাইবোই, আল্লায় এই যুগর মইধ্যে আঁর উম্মতত বাঁদুর বানাই দিবো, শুয়োর বানাই দিবো। বাঁদুর বানাইবো মানি বাঁদুরর মতো নক্কালিওয়ালা মানুষ বাড়াই দিবো সমাজত। শুয়োর বানাইবো মানি সমাজত্তুন হায়া শরম হয় দিয়ান তুলি লই যাইবো। নাই তো এহন। আগে সাধারণ ফুরুষ অক্কলত্তু যে এক্কান হায়া লজ্জা আছিল, একজন ক্লাস 8, 9, 10-ত ফরেদ্দে, এই ইস্কুল কলেজত ফরেদ্দে, এইল্লা উগ্গুয়া ফোয়াত্তুন যেদ্দুর এক্কান ভদ্রতা লজ্জা আছিল, সমাজর উগ্গুয়া মাইন্যগইন্য উগ্গুয়া মুরুব্বি মাইনষর সামনে ইন আছে না এক্কান? কিয়া? আল্লাহর অভিশাপ। আল্লায় হইয়্যে দে, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হাদিসত হদ্দে, এই যুগত যেত্তে নাকি এই সমাজ ইয়ানর মইধ্যে মাদক, গান বাজনা ব্যাপক হারে বিস্তার লাভ গরিবো, তহন এই সমাজ ইয়ানরে বেহায়ার সমাজ বানাই দিবো, লজ্জাহীনতার সমাজ বানাই দিবো। ইয়াত্তু হায়া শরম নাই। বাফে ফুতে এক বিছানত বই উলঙ্গ ছবি চার, মায়ে ঝিয়ে এক বিছানত বই উলঙ্গ ছবি চার। সুশীল সমাজ, কুটি কুটি টিঁয়ার মালিক। ইতে 10,000 টিঁয়া দিলে ইতারে আঁই মাহফিলর প্রধান অতিথি বানাই। আলেম অলর উঅদ্দি নাম দিয়ে। হল্লা লইলে হাম নয় বাক্কু। ইন গরেদ্দে না? ইতে সভাত গরু উগ্গুয়া দিলে 28 গুষ্টি বেগ্গুন বেহেস্তত ঢুকাই বাদ দি সিল মারি দিয়ে। নেলি ন ফারে না। ইতে দোয়া চাআদ্দে আরো মসজিদর ইমাম সাবর হাঁছে আই, "হুজুর, আঁর ফোয়ার লাই দোয়া গরিয়ো।" কিয়া, কেন দে? হদ্দে, "আঁর ফোয়া আল্লাহ দিলে গান শিখের।" "হুজুর, দোয়া গরি দিয়ো।" "আল্লাহ তৌফিক দে, তৌফিক দে।" ঠিক আছে। দোয়া গরইন্নার ইমানও শেষ, চাইয়ে দে ইতার ইমানও শেষ। জিতিত গেলে দোয়া চলছে। ليشربن ناس من أمتي الخمر يسمونها بغير اسمها، يعزف على رؤوسهم بالمعازف والمغنيات، يخسف الله بهم الأرض ويجعل الله منهم القردة والخنازير. কিয়ামতর ময়দানত কিছু মানুষ অলরে বলে আল্লাহ লাইন ধরি থিয়া গরাইবো, সারিবদ্ধভাবে দাঁড় গরাইবো। আজাবর এই দৃশ্য দেইক্যে দে হডে? মেরাজর দিন রাতিয়া আল্লাহর পয়গাম্বর জাহান্নামর আজাব পরিদর্শন গরেদ্দে, এডে দেহেদ্দে কিছু মানুষরে বলে সারিবদ্ধভাবে লাইন ধরি থিয়া গরাই, জাহান্নামর গলিত সীসা আনি কিয়ার হানত, কিয়ার চোগত, কিয়ার নাকত এভাবে ঢালি দিয়ে যায়। আল্লাহর পয়গাম্বর জিবরাইল আমিনত্তুন প্রশ্ন গরের, "ও ভাই জিবরাইল, উন হন মানুষ যারারে এভাবে সারিবদ্ধভাবে লাইন ধরি থিয়া গরাই জাহান্নামর গলিত সীসা হানদি দিয়া যার, চোগদি দিয়া যার, গালদি দিয়া যার, উন হন মানুষ?" জিবরাইল আমিনে হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, উন অইয়্যে দে অনর উম্মতর ওই সমস্ত যুবক যুবতী বৃদ্ধা, যারা দুনিয়ার মইধ্যে গান বাজনা ফুইন্যে, গান বাজনা চাইয়্যে, তারার হানদি চোগদি জাহান্নামর গলিত সীসা আজিয়া সারিবদ্ধভাবে দাঁড় গরাইয়েরে জাহান্নামর গলিত সীসা ঢালি দিয়া যাইবো, নাউজুবিল্লাহ। হানর মইধ্যে এক্কা গরি ঠান্ডা ফানি বেশ ঢুকে গই দে, হল্লা ইবা বিরিশ গরম না লারদ্দে না নে? আতাশ লারদ্দে। ইন কি গরম ফানি নে? ফইরে ডুব মারি দে ডুব। এক্কা গরি হানর ভিতরে ফানি গইল্লে দে। এন গরিবো নে, আবার ফানি হদিন দিয়েরে হত হান্ড গরের, কিয়ল্লা গরের দে, আতাস লাগেদ্দে, সই ন ফারের দে। এই জাগাত যদি 3000 বছর জ্বলা গিয়ে দে জাহান্নামর আগুনত সীসা গরম গরিয়েরে যদি হানদি ঢুকাই দিলে কেন লাইবো? এত্তিয়ারর সাজা ইন বুঝিবার আগে এডিয়ার গান বাজানার মজা বুঝো। ইন সইজ্য গরিবার শক্তি থাইলে অনর হানত হনে আত দিবো না, চোগত হনে চিবি ধরিবো না? এহন আব্বে সহজ নয় না? ফুরা রাইত অনরে সই দের না হনে? কিন্তু রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর এই হাদিসরে সামনে রাখো। বেঈমান কাফের অল চালাক, আঁরা অইলাম দে বেকুব। বেঈমান কাফের অলে মুসলমান অলর সমাজত আইয়েরে যদি, ইয়ান হন ফারা হয়? জয়নগর ফারা। জয়নগর ফারা যদি আইয়েরে হনো বেঈমানে এন হয়, এই জয়নগর ফারার মানুষ, হালিয়া সকালত্তুন হনকিয়াই মসজিদত ন যাইস, এন হইলে, ইতারে কি মুসল্লি আগে মারিবো না বেনুয়াজি আগে মারিবো? কিয়া, নুয়াজি অল তো মসজিদত, বেনুয়াজি তো হডে আছে দে? ওই হডে চার দুয়ারত আড্ডা দের দুয়ো, ইতে আগদি মারিবো। ইতে কি হইবো দে? হদ্দে আঁই এনে আলসির জ্বালায় নুয়াজ দোয়া ফরি ন ফাইল্লে ন ফারির এরি। তুই হদ্দে আঁরে ডাইরেক্ট কেনে মানা গইল্লি? হুজুররে লই। তুই হদ্দে আঁরে ডাইরেক্ট কেনে মানা গইল্লি? বেনুয়াজি আগে মারিবো। কিয়া মারিবো দে? ইতে নামাজ ন ফইল্লো। ইতে এনে মসজিদর মইধ্যে হল্লা নিজর গো ফালাই ন ফারে দে, কিন্তু মসজিদ দহল গরিবল্লা হল্লা হাডাই দিত ফারে। নামাজর মসজিদত নিজর হল্লাও ঝুকাইবার এত্তুর মানসিকতা, মন মেজাজ ইতার এত্তুর নাই। কিন্তু ইতে মসজিদ দহল গরিবল্লা কি গরে? হল্লা হাডাই ফেলাইতো চায়। মারামারি গরা ফইল্লে হদ্দে আগদি আঁর গো হাড, সভাপতি আঁই দে। হয় নে ন হয়? বেঈমান কাফের অল অইয়ে দে চালাক। আলহামদুলিল্লাহ। বেগ্গুনে হন আলহামদুলিল্লাহ। আজিয়ার মাহফিলর সভাপতি, আঁরা বেগ্গুনর মুরব্বি, সাম্বল আইনুল উলুম বড় মাদ্রাসার সম্মানিত মুহতামিম, বর্ষীয়ান আলেমে দ্বীন, পীরে কামিল, আল্লামা শাহ আব্দুল জলিল সাহেব হুজুর, বারাকাল্লাহু ফি হায়াতিহি তাইয়্যিবা, হাফিজাহুল্লাহু তাআলা ওয়া রাআহ। হযরত তশরিফ আইন্যে, ইনশাআল্লাহ একটু ফরেই হুজুরে বেগ্গুনর উদ্দেশ্যে মূল্যবান নসিহত গরি মোনাজাত গরিবো। আঁই আর 5 মিনিট, অনরা আর কাছাম আইয়ন সে, তো মানুষ শুধু বই ন ফারে দে, কাছাম আইয়ন সে। অতি দেইক্কন দে ইতারা গেঁইডর গুন লরি যগই। এডে আইবার খিয়াল ন থাইলে যগই, আর আইবার খিয়াল থাইলে বইয়ো। ও কাছাম আইয়ন, অসুবিধা কি? বেঈমান কাফের অল চালাক। ইতারা হদ্দে সাম্বল জনর ফারা যাইয়েরে আঁরা যদি মাইনষরে হই, মসজিদত ন যাইস, বেনুয়াজি আগে মারিবো, কুরআন ন ফরিস, আলিফ বে ন জানে দে ইতে আগে মারিবো। তহন তারা গইর্গে কি, এই মুসলমানরে সরাসরি মানা গইল্লে ন অইবো, ডাইরেক্ট মানা গইল্লে ন অইবো, ইনডাইরেক্ট এমন ভাবে তারারে ব্যস্ত বানাই দিয়ুম। নমাজ একের পর এক যারগই দে, মুসলমানর সন্তান হবর নাই, কুরআন হ বছর আগে খুল্লিল হবর অদ্দো নাই। এই ব্যস্ততার নাম ইন্টারনেট, এই ব্যস্ততার নাম ভিডিও মোবাইল, এই ব্যস্ততার নাম গান বাদ্য বাজনা, এই ব্যস্ততার নাম ফেসবুক, এই ব্যস্ততার নাম ফ্রি ফায়ার, এই ব্যস্ততার নাম বিভিন্ন প্রকারর জুয়া, এই ব্যস্ততার নাম বিভিন্ন প্রকারর গেম খেলা। ইনত মুসলমান সমাজর যুবক অলরে এমন ভাবে ব্যস্ত বানাইয়ে দে, জোহর গেইয়ে 3টা বাজি যার গই তে ভাত ন হার। মায়ে বউত ডাহাডাহি গরি হদ্দে, "ও ফুত, ভাত্তুন হা যা না।" মোবাইল রাখছে না, হারি লই ভাত্তুন হাবাইয়ে। ইতে আবার বইস্যে, আসর গেইয়ে, মগরিব গেইয়ে, এশা গেইয়ে, রাইতর 2:30টা বাজের। ঘুম ইয়ান আল্লাহর এক্কান নিয়ামত। "وجعلنا نومكم سباتا" আয়াতর তফসিরর মইধ্যে লেহেদ্দে মুফাসসিরিনে কেরাম অলে, আল্লাহর নিয়ামত অলর মইধ্যে অন্যতম নিয়ামত অইয়ে দে ঘুম। কিয়া? অত ঘুম ইয়ান অনে গ্রহণ ন গইত্তো চাইলেও গরা ফরে। অনে যদি এন চঅ, আঁই ঘুম ন যাইয়ুম দে ন যাইয়ুম। চোখ হাডিয়ে দেইক্কে, হতন ফারিবেন, হতন বাদে দেইবেন, আস্তে আস্তে গ্রহণ গরা ফরে। কিয়া? মানুষর দেমাগর লাই, শরীলর লাই, ব্রেইনর লাই, সুস্থতার লাই ঘুমর গভীর সম্পর্ক। হদ্দে এই আল্লাহ প্রদত্ত নিয়ামত ইয়ান, ঘুম ইয়ান বলাজুরি গ্রহণ গরা ফরে দে, আর নইলে হনকিয়ে ঘুমত ন যাইতো। ঘুম গেইয়ে 2:30টা বাজে, উইট্টে 11টা বাজে, সমস্ত নমাজ বেগ্গিন গেইয়ে। এডে বেঈমান কাফের অল আইয়েরে হোয়া ফরিগিয়ে, নমাজ ন ফরিগিয়ে? ন মাতর। হইয়ে না? ইতারা ন হইবো। হনকিয়ে আইয়েরে হইবো না, ও তোঁয়ারা হালিয়াত্তু হনকিয়ে কোরআন শরীফ ন খুইল্লো, এন হইবো না? ইতারা হইতো ন। ইতারা হদ্দে এই জাতি উনরে, উন যেহেতু বাঁদরর দে শুয়োরে পরিণত অইয়ে, যাত্তু যিয়ান দেহে ইয়ান গইত্তো চায়, এতাল্লাই ইতারারে এমন ভাবে ব্যস্ত বানাই দিয়ুম দে, ইতারা ঠারও ফাইতো নয়, মুসলমান ইত্তে হন্দি গেইয়ে। এই দৌর চলের দে। এতাল্লাই 1500 বছর আগে আল্লাহর পয়গম্বরে ভবিষ্যৎবাণী গরি গেইয়ে দে, উম্মত, সমাজত যেত্তে দুইয়ান অপরাধ ব্যাপক হারে বাড়ি যাইবো, 1 নম্বর মাদক, 2 নম্বর গান বাদ্য বাজনা। আঁই আল্লাহ দুইয়ান আজাব দিয়ুম, 1 নম্বর ভূমিকম্প দি তুঁই উম্মতরে, তুঁই বন্দারে সতর্ক গরি গিয়ুম, 2 নম্বর আঁই এই যুগর মানুষ উনরে বাঁদরর দে শুয়োরে পরিণত গরি গিয়ুম। বাঁদুরে পরিণত গরিবো মানি, বাঁদুরর মেইন গুণ নক্কালি মানুষর ভিতর আনি দিবো। মানুষ যাত্তু যিয়ান দেহে ইয়ান গইত্তো চাইবো, নিজর স্বাতন্ত্র্য বৈশিষ্ট্য, তাহজিব তামাদ্দুন, ইসলামী শিক্ষা, পয়গম্বরর আদর্শ, ইন বেগ্গিন ভুলি যাইবো। যে টাইমত যাত্তু যেভাবে যেইল্লা দেহে, এভাবে গরিবল্লা মানুষ পাগল অই যাইবো। ইবা অইয়ে দে লেজ-ছাড়া বাঁদুরর মতো। আর শুয়োর বানাই দিবো মানি, আদমুল হায়া, লজ্জাহীনতা, শরম হয় দিন সমাজর মধ্যে থাইতো ন, শরম ছাড়া বানাই দিবো। এই অভিশপ্ত এই আজাবত্তুন আল্লায় ফুরা জাতিরে হেফাজত গরুক, আমিন। আজিয়ার মাহফিলর অন্যতম আরেকজন মেহমান, রাঙ্গুনিয়া ফারুয়া জিয়াউল উলুম মাদ্রাসার প্রতিষ্ঠাতা পরিচালক, বর্ষীয়ান আলেমে দ্বীন হযরত মাওলানা জমির উদ্দিন সাহেব, আলহামদুলিল্লাহ, তেঁইও তশরিফ আইন্যে, আলহামদুলিল্লাহ। একে বাদে দিগর, একের পর এক, ইনশাআল্লাহ, গুরুত্বপূর্ণ বয়ান অইবো। আল্লাহ পাক রব্বুল আলামিন আঁরা প্রত্যেকরে এই গান বাদ্য বাজানার মতো অভিশপ্ত এই অপরাধত্তুন মুসলমানর বিশেষ গরি যুবক যুবতী, যুব সমাজরে আল্লাহ হেফাজত গরুক। যে গান বাদ্য বাজানা আবিষ্কার অইয়ে দে সর্বপ্রথম আল্লাহর কোরআনর বিরুদ্ধে, যে গান বাদ্য বাজানা আবিষ্কার অইয়ে দে সর্বপ্রথম মুসলমান অলরে কোরআনত্তুন দূরে সরাইবার লাই। ও মুসলমানর যুবক, এই গান বাদ্য বাজানা লই 24 ঘন্টা, 18 ঘন্টা কেনে ফরি থাহো? এক্কা গরি আল্লাহরে ভয় গরো, আল্লাহরে ভয় গরো, আল্লাহরে ভয় গরো। ময়দানে মাহশরত হানদ্দি তো চোগদ্দি 3000 বছর জ্বলাইয়ে দে জাহান্নামর আগুনত গরম গরি সীসা ঢালি দিলে অনে সইজ্য গরিত ন ফারিবান। আল্লাহর আজাবরে ডর। আল্লাহ বেগ্গুনরে তৌফিক দোক, আমিন। আঁরা বেগ্গুনর মুরব্বি, এহন বর্তমান এব্বেরে এই চট্টগ্রাম ফুরাওয়া একেবারে হালি অই গিয়ে। আতে গনা হউগ্গুয়া মানুষ আছে। এত্তুগ্গুয়া অইয়ে দে আঁরার সাম্বলর মুহতামিম সাব হুজুর। অসুস্থ শরীর লই এই বয়সত অনরার হাছে আই গিয়ে। কিয়ল্লা আইস্যে দে? দ্বীনর দরদ লইয়েরে আইস্যে দে। হয়েকজন মানুষ আছে, আতে গনা। পটিয়ার মুফতি শামসুদ্দিন সাহেব হুজুর, মুদ্দাজিল্লুহুল আলী। এনে মুহূর্তর ভিতর বেশি মানুষ আরাই ফেলাইয়ে। এই আতে গনা হউগ্গুয়া আল্লাহর ওলি, আল্লাহর বুজুর্গ মানুষ আছে, ইতারারে কদর গরন, ইতারার বৈঠকত বইয়ন, ইতারার লই ইসলাহি তাল্লুক গরন, জীবন পরিবর্তন অইবো। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين। ন উডিবান হনিক্কা আল্লাহর ওয়াস্তে। হুজুরে মুখতসর গুরুত্বপূর্ণ কিছু নসিহত গরি মুনাজাত গরিবো, ইয়ার ফর আজান অইবো, অনরা উডিবান। আল্লাহর ওয়াস্তে বিশৃঙ্খলা ন যান, বিশেষ হনো প্রয়োজনে হনিক্কাত্তুন ইস্তিনজার জরুরত অইলে উডিবান, এনে ন উডিবান। হুজুরে মুখতসর কিছু নসিহত গরি মুনাজাত গরিবো, ইয়ার ফরে ইনশাআল্লাহ আজান অইবো। আজানর ফরে, নামাজর ফরে, আঁরার রাঙ্গুনিয়ার ফারুয়ার সম্মানিত মুহতামিম হযরত মাওলানা জমির উদ্দিন সাহেব, ইবার নতুন গরি আর পরিচয় দিয়া ন ফরে। অনরা বেগ্গুনে চিনন, প্রত্যেকজনর মোবাইলে মোবাইলে আছে। হযরত মাওলানা জমির উদ্দিন সাহেব বেশি সুন্দর বয়ান গরে। বেগ্গুন বইবেন, একেবারে শেষ মুনাজাত। ইতারা উদ্যোক্তা কমিটি অলে জানাইয়ে দে, ইয়ান আঁত্তু ভালা লাইগ্যে। হুজুর, আঁরা বেশি রাইত ন গরি গিয়ুম, 11টা বাজেই মাহফিল শেষ অই যাইবো। এবং প্রধান বক্তা আজিয়ার মাওলানা আব্দুর রহমান জামি ফেনীর, তেঁই ইনশাআল্লাহ তশরিফ আনিবো। নাকি আগেই আইস্যে না? ফঁতত। বেগ্গুন আই যারগই। এতল্লা আর হনিক্কাত্তু এক্কে যঅনর হনো প্রয়োজন নাই। বেগ্গুন বই, 11টার ভিতর মাহফিল শেষ অই যাইবোই, শেষ মুনাজাত গরিয়েরে যাইবান। আল্লাহ তৌফিক দান গরুক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله.